অনে তো ঢাহিয়া মানুষ। আঁরা চিটাং বন্দরত আইস্যন। আঁরার চিটাং সম্পর্কে অনর হনো ভালা ধারণা নাই। কুরবানর সমত মানি হাট বাজারত গেইন দে উগ্গো বিরিশ গরু আনিবাল্লাই। বড় উগ্গো বিরিশ গরু আনিবাল্লাই। ও। তে এহন এবার আইনতো গিয়ন যেতে বিরিশ গরু আইনতো যাইয়েরে আইন্নন দে গাভী গরু। গাভী গরু ইবা যদি কুরবানর আগর দিন বাইচ্চা দে, বাইচ্চা ইবার কি হুকুম? শরীয়তে কি হইয়ে? যিন হইয়ে, ইন বেক্কুন এক্কান না, শরীয়ত শরীয়তর নাম। শরীয়ত যিগিন হইয়ে, যিন হাদিসত হইয়ে, কি ইয়ানর বাইচ্চা ইবার কি হুকুম? এক্কান বিত্তফসিল বয়ান গরো। ইয়া ইবার হুকুম অইলদে দুয়ো, উগ্গা অইলদে ইবা জিয়াদা সদকা গরি দেওয়া ফরিবো। আর উগ্গা অইলদে ইবা গরু ইবাল্লাই হাডি ফেলান ফরিবো। হাডিয়েরে যদি হাই ফেলাইতে মনে চায় হাই ফেলাইবো, ইগিনর সমান টিয়া সদকা গরি দেওয়া ফরিবো। আর এনে জিয়াদা সদকা গরি দেওয়া ফরিবো। এই দুয়ো মাসালা। কুরবানির আগের দিন আমি যে পশুটা নিছি, সেই পশুটা বাচ্চা দিয়ে দিছে। এখন বাচ্চাটার কি হুকুম? তো বাচ্চাটার হুকুম হচ্ছে, বাচ্চাটা পুরোপুরি কি করে, সদকা করে দিতে হবে। আর যদি সদকা না করে, বাচ্চাটা জবো করে দেয়, জবো করার পরে মানে এই পরিমাণ, মানে এই গরুর পরিমাণ, এই গরুর বাচ্চার পরিমাণ যতগুলো টাকা আসবে, ততটুকু টাকা সদকা করে দিতে হবে। এই দুইটা মাসালা তারা উপস্থাপনা করতে চাইছিল।